నమస్తే, జై శ్రీరామ్. సార్ ఇది 2012 మోడల్ పెట్రోల్ సిఎన్జి కమ్ పెట్రోల్ వెహికల్ సార్. స్విఫ్ట్ డిజైర్ విఎక్స్ఐ 2012 మ్యానుఫ్యాక్చరింగ్ 12 రిజిస్ట్రేషన్ వెహికల్ సార్. ఈ సార్ వాళ్ళు వచ్చేసి ఆదిలాబాద్ జిల్లా ఊటూరు నుంచి మనకు కాల్ చేసారు. ఈ వెహికల్ అయితే ఈ సార్ వాళ్ళకి ఈరోజు డెలివరీ ఇస్తున్నా. దీనికి సంబంధించిన ఒరిజినల్ ఆర్సీ కార్డు ఇస్తున్నా, ఇన్సూరెన్స్ ఇస్తున్నా, పొల్యూషన్ ఇస్తున్నా, వాళ్ళ ఓనర్కి సంబంధించిన ఐడి కార్డులు ఇస్తున్నా సార్. దీనికి సంబంధించిన మనం ఎన్ఓసి ఒకటి బాకీ ఉన్నాం సార్. ఈ సార్ వాళ్ళకు, ఈ సార్ వాళ్ళే రిజిస్ట్రేషన్ చేసుకుంటారు. ఈ రోజు నుంచి వెళ్ళి పూర్తి బాధ్యత ఈ సార్ వాళ్ళే ఉంటుంది సార్. నమస్కారం. బండి ఎట్లా ఉంది? ఎట్లున్నదన్న అన్న ఎట్లా చెప్తాను 10 years అన్నారు రమేష్ అన్న. మంచిగా 10 years అన్నారు. సేమ్ అట్లానే రమేష్ అన్న చెప్తున్నా. ఓకే సార్, థ్యాంక్ యూ సో మచ్. ఈ రోజు అయితే మీకు డాక్యుమెంట్స్ అన్ని ఇచ్చేస్తున్నా. ఒక సెట్ జిరాక్ తీసుకొని ఇలా పెట్టుకోవాలి. మిగతా అన్ని మనకు మీకు ఎన్నో వచ్చినాక 40 వరకు వెళ్ళాలి. థ్యాంక్ యూ.